మేడం రాని మేడం వన్ సైడ్ సార్ వన్ సైడ్ దాదా సురేందర్ అన్న కొంచెం కెమెరా తప్పండి మేడం మీరు సురేందర్ అన్న సార్ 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 చూడండి సార్ ఇటు సార్ దండం కాలు సార్ సార్ మొక్కండి సార్ ఓకే సార్ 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 కొంచెం సార్ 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 అరే అరే సురేందర్ అని సార్ ఒక్కసారి చూడండి అరే సార్ అరే సార్ సార్ కొంచెం వెనక్కి సార్ కొంచెం సార్ ఆరతి ఆరతి బస్సు ఇంకా ముఖ్యం కొంచెం వెనక్కి కొంచెం వెనక్కి సార్ కార్తీక్ కార్తీక్ సార్ సార్ రమేష్ నాకు తీరా సార్ ఇట్లా ఇట్లా నేను తీసుకున్నా దీంట్లో రమేషనా మరి ఆగండి అరే ఆగండి తీసుకుంటాడు ముందరికి సీత అనేషనా కిందికి రా అనేషనా ఇక్కడికి రా తీసుకో సారీ
సార్ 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 సర్పంచ్ సార్ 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 ఓకే ఫోటో వస్తుందా సార్ మీరు సార్ చూడండి కోరుకుంటూ ఇక్కడికి వచ్చిన వారందరికీ రామరామ్ ఇక్కడ ఎందుకు సెలవు తీసుకుంటాం. ప్రాంతంలో ఒక ఇల్లు కట్టుకోవడానికి కానీ కొన్ని మన దగ్గర ఉన్నాయి, కొన్ని మన దగ్గర ఉన్నాయి. వీడియోస్ చెప్పిన నంబర్ ప్రతిసారి 5 సంవత్సరాలు నిరాళంగా ప్రకటించారు.